첫 번째, quarrel. 싸움, 싸우다 라는 뜻인데요. 서로 싸울 때 서로의 코를 막 때리잖아요. 그렇죠? 코를 막 때려가면서 코를, quarrel. 이 발음은 kw 해가지고, 크월월입니다. 알겠죠? 크월월, 크월월. 그래서 크월월, quarrel. 같이 보죠? quarrel. 크월월을 빠르게 하는 거예요. 그냥 커럴이 아닙니다. quarrel, quarrel. 자, R 발음이니까 quarrel, quarrel. 알겠죠? 그래서 싸움, 싸우다. 다시 한번 quarrel. 자, 싸움, 싸우다.